안녕하세요. 조현신상입니다. 요즘 반려견을 키우는 사람들이 많아요. 선생님도 키우시죠? 예, 죽을 뻔했잖아. 누가요? 바베시아 그 찐득이 감염돼가지고 아직도 투병 중이야. 연두가요? 연두가. 아, 그래요? 내가 이따 라방에 할 때 겁나 썰 풀 거야. 아, 그래요? 어. 아, 선생님 그 반려견은 몇 살이에요? 이제 6살? 6살? 5살 꽉 채운 5살 이제 어. 6살 넘어가고 있어. 아직 창창한. 죽을 뻔했다니까. 아, 그래도 창창한 나이긴 하네요. 젊으니까 산 거야 진짜. 반려견들이 한 15년 정도 살죠? 뭐 그렇겠죠? 뭐 20년 사는 게도 있다던데. 아, 진짜요? 오. 짧게는 10년, 길게 짧게 제일 짧은 게 10년일걸? 아, 강아지들이 아무튼 강아지들도 그렇고 고양이들도 그렇고 이런 뭐 키우다가 뭐 언젠가는 세상을 떠나잖아요. 그러면 사람들이 저는 우울증 오는 사람들이 정말 많이 봤어요. 왜냐면 이게 가족이니까. 그게 이제 펜로스 증후군이라는 거가 있대요. 선생님은 그거에 대해서 어떻게 좀 생각하세요? 충분히 공감하죠. 음, 그리고 점을 보러 오면 자기 강아지 괜찮냐고도 물어봐. 그러면 강아지 사진 달라 그래. 그래서 관상을 봐. 강아지를요? 눈빛을 보지. 아, 똑같아. 어차피 그림으로 형태로 보니까 봐줘 그냥. 줘보라고. 이렇게 얘기를 하는데 네네. 펜로스 증후군 강아지를 잃은 병이잖아요. 네네네. 이거 심각한 병이에요. 그래요? 생각보다. 개 따라 죽은 사람 봤어? 그런 사람도 있어요? 많아요. 의외로 많아. 진짜로? 강아지가 죽고 그 힘든 시절을 견디지를 못해서 같이 자살을 선택하거나 아니면 강아지 그 유골이 있잖아요. 네. 그거를 자기 그 침대맡에 두고 자는 사람도 있고. 그 유골을 두고 주는 그런 사람들은 저도 보긴 했어요. 와, 근데 이게 그 정도로 심각하구나. 심각해요. 심각해. 이런 거 갖다 상담 오는 사람도 많아요? 아직까지는 내가 얼마 안 돼서 그런지 그렇지는 않는데 네. 그랬었던 사람들은 들어와. 아, 그래요? 그러니까 자기 딸이 있는데 키우던 강아지가 죽고 마음을 못 잡고 헤매는 거야. 근데 다행히도 그 딸한테는 부모가 있었던 거지. 네네네. 그래서 그때 처방은 빨리 다른 동물을 키워라. 아, 오히려? 빨리 다른 동물을 새끼를 키워야 돼. 새끼를 키워라. 어린 걸 키워라. 새끼 강아지는 눈이 그냥 가거든. 안 갈 수가 없어. 그리고 때때로 불려줘야지 이게 있거든. 그러니까 네네. 신경을 쓰게 만들어주는 거야. 진짜. 아니면 똑같은 걸 키워라. 뭐 이런 면도 있고. 만약에 이런 반려동물이 죽으면 이 사람은 뭐 어떻게 멘탈 관리를 어떻게 해야 돼요? 이게 뭐 이 펜로스 증후군이 개 키우는 사람한테 다 오는 게 아니야. 오는 게 아니라 처음 키우는 사람들이나 혹은 한 마리만 키우는 사람 또는 기본적으로 집순이들 외향적이지 않고 내성적인 사람들 한테 오는 사람들이 그런 사람들이 자식을 잘 키워내는 사람들은 아니야. 그러면 뭐 이 강아지가 젊고 짱짱할 때는 잘 돌보지 않다가 네네. 아프면서 이 병이 시작되는 거야. 내가 잘못한 실수, 내가 제대로 뭔가 하지 않은 거, 얘는 나만 기다렸다는 생각, 아이를 외롭게 했다는 그 죄책감에서 시작이 되는 거야. 선생님 이 반려견이나 반려묘에 대해서 어떻게 생각하세요? 이게 만약에 한 번도 안 키워본 사람이 내가 한번 키워볼 거야 하면 선생님 추천이에요? 비추예요. 돈이 많이 들어요. 일단. 아, 그래요? 근데 돈이 많이 든다는 건 사람들이 생각할 때, 한 달에 3만 원 식비? 이게 아니야. 병원비부터 시작해서 미용비도 엄청 많이 드는데 보통 자기가 예뻐서 사는데 걔한테 자식을 키운다는 그 개념이 없으면 키울 수가 없고 혼자인 사람들이 강아지를 키우면 안 돼요. 본인도 죽고 아이도 죽어요. 힘들어. 애들도 우울증이 있고 애들도 힘듦이 있는데 이 사람도 혼자면 집에만 재택근무하는 사람이 아니잖아. 그렇죠. 한 번도 안 나가는 사람 없는데 대체 봐줄 수 있는 사람이 없으면 같이 병드는 거야. 그쵸? 그러면 사람들마다 이 본인이 생각했을 때 내가 나가 있는 시간이 많거나 시간을 자유자재로 쓸 수 없는 사람이라면 네.
네. 내가 자유로운 어떤 일을 하지 않는 거라면 이런 강아지는 고양이 키우지 않는 게 좋아. 특히 강아지. 고양이는 혼자도 있거든. 그리고 2마리를 키우라고 하는 게 훨씬 더 낫고 아. 1마리를 키우는 것보다 서로에게. 저도 이게 책임감이라고 생각을 해요. 음. 사실 강아지는 웬만한 사람들은 다 키워보고는 싶어요. 근데 이거를 행동으로 실천을 하냐 안 하냐, 그렇죠. 그리고 깊게 생각을 하냐 안 하냐 차이인데 음. 너무 사람들이 요즘에 너무 쉽게 선택하고 쉽게 너무 버리는 것 같아요. 그런 거는 좀 어떻게 생각하세요? 안 좋다고 생각하죠. 뭐 어떻게 생각하는 게 아니라 그냥 자기 사정이 있는 건데 안 키우는 게 그냥 좋다. 내가 내한테 쓰는 것도 빠듯하고 내 먹고 살기가 빠듯한 사람들은 네네. 여유가 없는 사람들은 안 하는 게 좋지 않나 그런 생각이 들죠. 그거를 여기저기 돌리면 자기의 잠깐 충족감밖에 안 되잖아요. 근데 뭐 어차피 중요한 건 그게 아니라 펜노스라는 증후군이잖아. 맞아요. 내가 내가 강아지를 잃고 자꾸 심장이 아프다면, 네. 나도 모르게 눈물이 흘린다면, 네네. 자꾸 내가 내 핸드폰에 있는 사진을 오히려 볼 수가 없다면 이 펜노스 증후군이야. 오히려 보면서 눈물을 흘리는 게 아니라 보기가 겁나는 거야. 이 아이 아픈 사진을 보기가 겁나는 거야. 오히려. 그렇다면 무서운 거야. 음. 그러면 그런 병들의 죄책감에 걸리기가 쉬운 거야. 동물농장을 보는데 힘든 장면이 나오는데 내가 못 보겠다면 그런 사람들은 이 펜노스 증후군에 걸릴 수가 확률이 높아요. 오히려 보는 사람보다 못 본다면. 못 보는 사람들이 오히려 이 죄책감에 더 시달리기가 쉬워. 그 테스트 한번 해볼 필요가 있어요. 그리고 굉장한 심각한 우울증이라는 거. 치료 방법도 없다는 거. 그러면은 그런 내 강아지를 이렇게 보내주는 사람들은 어떻게 행동을 할 게 없네요, 이건. 그냥 최대한으로 다른 데 시선을 돌려야 되는 거야. 다른 데로 시선을 돌려야 되는 거야. 뭐 새로 키우든. 사실 있잖아. 이 개 안 키운 사람들하고 이런 얘기하면 정신병이라 그래. 그런 펜노스 증후군을 알고 내가 죽은 강아지한테 아팠던 강아지한테 미안함을 느꼈을 때 이거를 모르는 사람하고 대화하면 안 돼요. 아는 사람하고 대화해야 돼. 개를 키우는 사람하고 얘기를 해야 돼. 그래야 내 공감 치료가 되거든. 근데 내 남자친구는 개를 안 좋아하는데 나는 개를 키우다가 잃었어. 눈물이 일어. 야, 너 왜 그래? 적당히 해. 그러면 이제 개판 나는 거야. 안 만나는 거지. 그거를 공감해 줄 사람이 필요해. 제가 아는 사람도 보낸 지 1년이 넘었는데 1년이 뭐야? 한 5년이 넘었는데도 그 얘기만 나오면 아직도 눈물을 흘리고 아유, 그럼. 그런 증후군이 계속 이어지는 거예요. 10년도 가고 사람이든 개든 망자를 보내지 못하면 10년, 20년 가요. 10년, 20년. 그 끌어안고 있는 거야. 근데 개든 사람이든 산 사람이 망자를 잡고 있으면 못 가요. 개도 마찬가지야. 그럼 계속 거기에 시달리는 거야. 환영을 보고 착각을 하고 심각하게 정신병 입원까지 할 정도도 된다니까. 되게 심각한 병이에요. 그리고 우리나라에서 굉장히 커지는 병이고. 근데 약은 없다. 약은 없죠. 사실 사랑은 사랑으로 치료해야 되고 네. 어찌 보면 내가 정말 이 병을 치료하지 못할 것 같으면 네. 개는 개로 치료해야 되는 게 맞아요. 왜냐면 15년은 또 괜찮으니까. 맞잖아. 그리고 내가 정말 너무 많은 죄책감이 시달린다면 오히려 유기견을 데려오는 것도 괜찮아. 왜냐면 그 아이는 오갈 곳 없는데 내가 죄책감이 좀 덜 하거든. 산책을 좀 못 시켜도 이 아이가 거기 있는 것보다 낫지 않은 그 위로감을 가지니까. 그것도 하나의 치료 방법이기도 하고. 그래서 개는 개로 치료해야 되는 게 오히려 나을 수 있다. 근데 이렇게 아프고서 보내면 다시는 안 키운다 하거든. 그쵸. 무서워서 못 키우겠지. 근데 헤어나오기가 힘들어요. 말했잖아. 동물농장에서 개 농장 학대 이런 거 못 보는 사람들이 이렇게 많이 걸린다니까. 보는 사람들은 괜찮아. 오히려 이겨낼 힘이 있어. 저 새끼 죽여야 돼. 개새끼 이런 사람이 훨씬 더 안 걸려. 근데 거기에서 못 보겠어 치워 이런 사람들이 걸리는 거야. 연상 효과가 또 들어가니까. 근데 엄청나게 심각한 병이라는 거. 그걸 아셔야 돼요. 뭐 마지막으로 한마디 해주실래요? 보시는 분들 그런 증후군에 걸린 사람들 있으니까. 우리가 10년, 15년 행복했잖아. 행복했으면
그동안에 우리가 나눴던 정이 있는데 그 아이가 다시 새롭게 태어날 수 있도록 그 아이의 엄마인 너가 빨리 건강해지는 게 그 아이를 위해서 좋은 일이야. 그리고 외로운 게 너무 싫으면 다시 새 생명을 드리는 것도 좋은 방법인데 네가 지금 바쁘다면 봉사를 나가든지 아니면 후원을 하든지 그 방법을 찾아. 근데 엄마로서 자식을 먼저 보내는 거 알고 선택했잖아. 그러니까 잘 보내주자. 그게 지금 할 일이야.